여러분 잠깐만요. 지금 이 영상을 보고 계신다면 정말 운이 좋으신 겁니다. 왜냐하면 오늘 영상에서는 2026년 기준으로 아직도 실제로 사용 가능한 로블록스 라이벌스 최신 보상 코드를 모두 정리해서 알려드릴 예정이기 때문입니다. 안녕하세요 여러분. 오늘도 제 채널에 방문해 주셔서 진심으로 감사드립니다. 이번 영상에서는 2026년 최신 업데이트 이후 기준으로 현재 게임 내에서 정상적으로 작동하는 라이벌스 코드들을 직접 테스트하여 정리했습니다. 최근 업데이트로 인해 몇몇 코드는 이미 만료되었지만 아직도 매우 좋은 보상을 받을 수 있는 중요한 코드들이 남아 있습니다. 그래서 이번 영상은 중간에 넘기지 마시고 끝까지 시청하시는 것을 추천드립니다. 또한 코드 소개를 시작하기 전에 간단한 라이벌스 기브어웨이 이벤트도 준비했습니다. 참여 방법은 아주 간단합니다. 이 영상에 좋아요를 눌러주시고 채널을 구독한 뒤 댓글에 본인의 로블록스 닉네임을 남겨주세요. 그리고 영상을 끝까지 시청하시면 기브어웨이 참여가 완료됩니다. 자, 그럼 이제 라이벌스 코드 입력 방법과 2016년 최신 라이벌스 코드 정리를 지금 바로 시작해 보겠습니다.